নমস্কাৰ একৰ পৰা 20লৈ সংখ্যা আৰু আখৰেৰে শিকোৱা আহা 1 2 3 4 5 6 7 8 9 10 1 10 1 11 1 10 2 12 1 10 3 13 1 10 4 14 1 10 5 15 1 10 6 16 1 10 7 17 1 10 8 18 1 10 9 19 2 10 20 ধন্যবাদ।